এ বাবা, ও বাবা, ও বাবা। ও বাবা, কই যাও? সাইকেলর ব্রেক কাজ করতাছে না বেটা। এখন কই যাইতায় লইয়া? যাইতাম তো আসলাম মেকারের কাছে। আরে মেকারের কাছে যাওয়া লাগবে না, ইতা আমি পারি। কোন ব্রেকো সমস্যা? ব্রেক তো মনে হয় পিছেরটা সমস্যা আছে মনে হয়। আচ্ছা দেখি সরো, আমি করিয়া দিই। না রে বাবা, তুই পারতে না। তুই যেটা যাস ওটাই নষ্ট করস। আমি পারমু, তুমি দেখো, আমি পারি, তুমি মেকারের কাছে যাওয়ার দরকার নাই। দেখি ছাড়ো, দেখি ছাড়ো, ছাড়ো। একটু বাদ যাও, প্র্যাকটিস সুন্দর অইতো। হ্যাঁ, বল রিসিভ না কইরা, বল রিসিভ করবায়। সুন্দর কইরা রিসিভ। ইয়াল্লা, মঞ্জিদা নি বাবু? হ্যাঁ, বেটা। আমারে রাখো বা, আমারে রাখো। আরে বেটা, তুমি দৌড়ো, আরে বা, তুমি খেলাটার মজা নষ্ট করিলিছো মিয়া। ধুর, ই কুফাটা আইছে কি লাগি রে বা? হুন বেটা, তুই কুফা লাগাইস না। কই থাকি আইলে উড়া ধরা, না পারমিশন লইছস, না কিচ্ছু লইছস। পারমিশন না লইয়া তুমি আমার ভাই বা, তোমার লগে পারমিশন ভাই আছে, ভাইয়ের জাগাত। হুন, কালকে আমরার খেলা আছে, প্র্যাকটিস করাইরাম, তারে ঠিক করাইরাম। এ উল্টা পাল্টা বল শট মারি দেয় বেটা। তুমি আমারেও তো রাখতে পারো, আমি যে বালা খেলতে পারি বা। তুমি একবার আমারে রাখিয়া দেখিও। তুই কি জাত খেলা পারস আমি জানি না নি বেটা। তুমি আমার খেলা দেখছো তুই আইছস বড় ভাইয়ের কান্দাত, বড় ভাইরে পারমিশন লইতে বেটা, তুই আই বল ধরিলছস। আমারে রাখো না খেলা। অত বেকাল। হেদিন তুই আমার মোবাইল না, ইউটিউব চ্যানেলটারে পর্যন্ত ডিলিট কইরা ফালাই দিছস বেটা। আমি অত টেকা খরচ কইরা বেটা ইউটিউব চ্যানেলটা করছি, আর এই চ্যানেলটারে পর্যন্ত ডিলিট করি দিছস। এটা বুঝছি না বা, না বুঝিয়া ডিলিট করি লিছি। এটা লই খেলতাম না, পারতাম না নি বা। অনে অনেক কুফা লাগাইতে আইছস না? আচ্ছা, কুফা লাগাইতাম না বাবা, তুমি এটা কিতা কইলা? তুমি আমার বড় ভাই। একটা শট মারি দেখ। কিতা করবা? একটা শট মারি দেখ, অনে তারে দালাইতাম, বল যদি যেছা পাইতে ফালাই দেয় শট আইয়া। না বাবা, পারতাম না। এটা তো চিন্তা করতেছি, তুই তারপরে বল নিয়ে ফাটাই, বল কিনে ফাটানি বড় কথা না, যদি আজে বাজে কুনু ভাই শট দিবে আর ও ভাই বল না পাই, তে তোর ফুটকিত বাড়ি দিমু। আচ্ছা, আচ্ছা, ঠিক আছে, তেনো। আচ্ছা, কিউ বা? আই আঙ্কেল, ও ভাই দে, আনা চাইলে ভাই দে। আচ্ছা, কি আমি দিয়া দেই ফিটিং, ওই মুখা। মুখা, মুখা। এই মুখা। আনা চাইলে ভাই দে। তুমি ও আমি কইয়া দেই তোমারে, ও ওলাখান করবায়। ও নানি, মানে টাইব্রেকার শট দেয় কিলাখান, যাতে গোল ঢুকে সুজা বল গিয়া ঢুকতো। ও ভাই দা, আনি চাইলে ভাই দে, তোর সুদ্ধা উড়াইল, হর। ও একবারে ও মনে হরো গুবার। আচ্ছা, আচ্ছা। ও মনে হরো বার, ওই দুইটা, ওই যে বার দেওয়া আছে, সাত পাও দেওয়া আছে। আচ্ছা, আচ্ছা। ওলান একবার ঠিক। আচ্ছা। তোরে তিনটা শট দেবো তোর আমি, যদি ও ভাই দি গোল না হয়, তে ওই শেষ আজকে তো সামনে তো। বার করমু। ভাই, আনা চাইলে আরো ভাই দা। কিতা বে, গুরু, ইয়া, শট মারি দিছে না, কিতা বে? আমার প্লেয়ার মারি দিব বে, ওগুরে আগে কইলাম, বেড়া লাগাই আছে, কুফার বাচ্চা, ওগু। দেখো, তাই বিচিত মারি দিছে। তোরে আগে কইলাম নি বেটা, তুই শট দিতে না। তোরে আজকে বল দে। ও বা, বড় ভাই, তোমারে পাইলিছি যে বালা কই। তোমার ফুয়া, ওগু মানুষ না, আমার প্লেয়াররে মাইরা হারছে বা। আমি প্লেয়াররে লইয়া প্র্যাকটিস করাইরাম, কালকে খেলা বালা আইছি। হে আইয়াই কয়, ও, বল খেলতো আমরার সাথে। বুঝে না, বুঝে না, না পারমিশন লইল, না কিচ্ছু লইল, আইয়া আমার বল ধরিলিছে, কয় শটাইতো, কয় খেলা বুঝি পারে বালা। এখন তারে দেই না, দেই না, জুরে শট দিছে, ধইরা আমার প্লেয়ারের ইয়ত মারি দিছে। বিচির মাঝে শট মারি দিছে বা। বিচি কিতা বা? বিচি বুঝরায় না নি? তুমিও বুয়ালা নইয়া লাইন। বিচি, ও বটই আছে না নি? বটইর মাঝে শট দিছে বা, এ সাইড পেটে উঠে না, তারে মেডিকেল লইয়া যাইতে অইবো। এবার ওগুলো আগে ডাক্তারো লইয়া যাও। আমি ও ফুয়ার লইয়া বড় সমস্যাত আছি। সকালে দেখো যাইতাম বাজারো, আমার সাইকেল নষ্ট করি লাইছে, বুঝলি? গেছে আর এক দোকানো, বেটার মোবাইল নষ্ট অইছে। আমি ওগুরে কিতা করতাম, তুমি সন্ধ্যার সময় একবার আইও আমার বাসাত। বুঝছো নি? আচ্ছা, কারণ আমি সমাধান দিমু নে। ই ফুয়াটারে হলো ফুয়া থাকতো, আর আমি থাকতাম, আমি দেশান্তর অই যামু গিয়া। বুঝছো নি? এই ফুয়াটা একবারে বেশি দেখলাম কি করে, বুঝছো নি? উষা পূর্ণিমার জন্ম তো, বুঝছো নি? ওই যে ওগুরে কত টেকা লইয়া টান দিব। আমি বড় সমস্যাত আছি রে বাবা। কিতা করবা এখন? কই গেছে, অ্যাক্সিডেন্ট করি গেছে, ওগুরে ডাক্তার, আমি আইরাম। আধা ঘন্টা বাদে আমি আইরাম বাবা, বুঝছো নি? ফুয়ারে মাইরো না, না মাইরা কিছু বুঝাইও। না, আজকে তার শেষ। না বুঝাইলে, বুঝছো নি? আর মাইরা মানুষ করা যায় না, তারে কিছু বুঝাইও, তার মাথা না, আর সহ্য করার মতো না রে ভাই, আর সহ্য করার মতো না। আমার একবার যা ফুরিয়া খাইলিছে। আসলে ফুয়াটা আজকে সন্ধ্যার সময় আইও, আমি মানুষ বানাইতাছি না, আমার প্লেয়ার মাইরা হারছিল। আচ্ছা, ওকে দেখা যাবে। লা, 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 লা। এ বন্ধু, কিতা অবস্থা? কই যাস? মার্কেট। মার্কেটে কিতা লাগি? মোবাইল ঠিক করতাম। কোন জায়গায় ঠিক করাইছিস? তোর লই যাবো। দূর বেটা, করিম না, এটা তো আমি কাম করতে। দাঁড়া, দাঁড়া, দাঁড়া। আমার বুঝার আছে। তুই কিতা আমার বিশ্বাস কর? কয়দিন আগে তোরে দিছিলাম আমি অ্যাপেল আইডি খুলবার লাগি। তুই কিতা করছস? 365টা নাম্বার আমার ডিলিট করছস। তখন আমি কেউর লগে যোগাযোগ করতাম পারি না। আমার বিদেশ থাকি টেকা আওয়া বন্ধ অই গেছে, হকলতা। আরে ভাই, সেই সময় আমি বুঝতাম না বালা। এখন আমি দোকান খুলছি বে, জানোস না নি? ও, হাছা নি, কিতা দোকান? অত বাজার, মোবাইলের দোকান। বাঁশ দেওয়ার দোকান। না বন্ধু, আমি এখন কামি কিলাইছি, পুরাই কিলাইছি। তুই আমার আব্বারে জিগাইস। আচ্ছা, ওই। বন্ধু, তোর লগে বিমান, ও দেখ বেটা, নয়া, আমার খালার তো করে, মুখ তো, ও দেখ, আইফোন একটা লইছি, দেখছস নি? ও দেখ, আমি আইফোন চালাই। আনাস আলীরে মেডিকেল ভর্তি করাইছে কে? ও বন্ধু, আসলে কি তুই জানোস নি? শট মারার সময় পাও ফিসকি গেছিল রে ভাই, আর তার এখন যাইতে দে আমার, আমি মোবাইল ঠিক করে দিতাম। আমি ঠিক করিয়া দেই। না, তোরে দিয়া আমার অইতো না, তোরে বিশ্বাস নাই। তোরে বিশ্বাস করে কোন হালায়? তুই বিশ্বাস, এই বেটা, তুই আমার বন্ধু না নি? বন্ধু। আমি তোর জিনিস নষ্ট করতাম কেনে? বাঁশটা তো তুমি দেও, বন্ধুই তো বাঁশটা দে। কইছি তো দিতাম না, তুই আমার একবার চেক করে, টেকা লাগতো না, এমনি তো আমি ফ্রিতে তোরে করে দেব। অন্য কেউ হইলে তো বেটা 500, 1000 টেকা নিল হইলে। টেকা না বে, মোবাইল দিতি। তোর মোবাইল দে আমার আগে। মোবাইল দিতি তোর তুই। দরকার আছে দে। দূর বেটা, আমার খালার তো ভাই, ফুফার তো ভাই, এর করে মামার তো ভাই ফাটাইছে আমার মোবাইল, আমি তোরে দিতাম না। আমি তো দিলাইমু, তুই আমার মোবাইলটা ঠিক করে দিলে আমি তোরটা দিলাইমু, দিলা, দে। না রে বা, আমার মোবাইল তুই নিবি। আমার দোকানে আমি মুখে গেছে ঠিক করে নিবি। অন্য কারোর কাছে তুই কিতার লাগি টেকাটা দিতে বন্ধু? এর লাগি কইছি তোর মোবাইলটা দে আমারে। আমার মোবাইল না, না, এটা নে। আচ্ছা, এগুলো আমি ঠিক করিয়া দেই। না, তুই, আমি যাইতাম না। যা, রাগ করিস না, দেখ। দিতাম না ঠিক করিয়া। না, তো লাগতো না। যদি ঠিক করে দেস, তাহলে তোর মোবাইল আমার হাতে দিবি। তুই বিশ্বাস করছ না বন্ধু, আমি কিন্তু পুরা, পুরা কাম পারি বন্ধু। দে, দে, পুরা কাম পারস। তা ঠিক কর। ও বন্ধু, সমস্যা কিতা কছেন? সমস্যা গো, পাওয়ার আয় না। পাওয়ার আয় না। চালু হয় না মোবাইল। চালু হয় না। ও বন্ধু, এটা তো লাগে। ভাঙি লিছস নি? আমি তো জানতাম, আমি তো জানতাম, অত ভাঙি লিছস। খুলতে গিয়া তো দিছস টাটা ফালাইয়া। যা, বাসাত যা। আমি জানি কি? বন্ধু, মোবাইলটা দে। কেনে, ওই যে তুই আমার মোবাইলটা ভাঙছস জানে? না, আব্বা, আব্বা মারিলে বন্ধু। তে, ওই তো ভাঙি লিলে, এক কেজা মারি ভাঙি লিলে। না, ও বন্ধু, আমি ভাঙি লিলে, যা, যা। বন্ধু, বন্ধু। যা। বন্ধু, আমার মোবাইল, বন্ধু, আমার মোবাইল, বন্ধু, মোবাইল। ও বন্ধু রে, আমার মোবাইলটা দে। মনের সুখে গান গাই আমি। ইয়াল্লা, এটা কিতা করলাম? এটা বাচ্চা আছে না মরি গেছে, আল্লাহ জানে। গেছে না নাকি? আমার এই, কিতা বেটা? বাবা নি বা? হ্যাঁ? তোর যন্ত্রণায় তো আমি ওখানে বাসা বাড়িতে থাকতে পারতাছি না। তুই গেলে তোমার মোবাইল একটা নষ্ট করলে আরেক বেটার। ও, তার মোবাইল আগে নষ্ট মোবাইল নষ্ট করলে। আগে তার নষ্ট আরেক বেটার ফুয়ারে শট মারিয়া তুই মেডিকেল পাঠাইলে। আমি এত বড় গ্যাসে আগুন দিয়া কাপড় চোপড় পুড়ি লিলে। তোর যন্ত্রণায় তো আমি এই বাসাত, এই পাড়াত মহল্লা থাকতেছে, ময় মুরব্বি অকলে পিছে আমার যা শরম লাগে, এই পাড়াত হাঁটাচলা করতে। তুই ইলান করবি। তুই ইলান কম জাত কবি নয়, এই শুয়োরের বাচ্চা। ইলান কম জাত কবি নয়, কিতা লাগি? হ্যাঁ? যে জিনিস পারস না, এই জিনিস ধরতে গেলে গিয়া। ধরতে গেলে গিয়া। হ্যাঁ? আজকে থেকে খানি দানি বন্ধ, তো গরম, গরম ঢুকা বন্ধ, গরম ঢুকা বন্ধ। ও বাবা, আমি আর এটা করতাম না কোনো। ওরে না করলে একটা জিনিস খালি, ওই জিনিসটা তো উফতামি করে করে। পারস না জিনিস ধরতে গেলে গিয়া। আর ধরতাম না। ধরতে কিতা লাগি? আর ধরতাম না, আর ধরতাম না। ওরে বাচ্চা, আমার মান সম্মান করে খাইলিছস। আর ধরতাম না, মান সম্মান আর জায়গা রইল না। আর এই না নিব কোনোদিন। না, না বাবা, আমি যে জিনিস পারি না, আর ধরতাম না করে যাবো।